요즘 더위에 필수. 창문형 에어컨 탑3 고민하지 말고 셋 중에 고르세요. 1. 삼성전자 17제곱미터 매립형 패널 윈도우핏 에어컨. 가격 532,800원. 평점 4.8. 한줄평 스피드 냉방 송풍 제습 따봉. 2. 쿠쿠 듀얼 인버터 창문형 에어컨. 가격 503,190원. 평점 4.7. 한줄평 빠른 설치와 가격 대비 성능 탑. 3. TCL 15제곱미터 듀얼 인버터 창문형 에어컨. 299,900원. 평점 4.7. 한줄평 가성비 최고의 에어컨.